หัวหน้า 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 บ่ต้องฟ้าว บ่ต้องฟ้าว งานแม่งานพ่อเฮามัน เพิ่นสัญญาตี 2 ตี 3 บ่ต้องเซา บ่ต้องเซา 6 โมงเช้าจั่งค่อยเซาเด้อพ่ออาวเด้อ บ่เป็นหยัง เอาจริงๆ เอาจริงๆ 6 โมงเช้าจั่งค่อยเซา เงินหลายปานนี้ แต่ไปตัดอ้อยดึงเขี้ยวต้นหมาก็บ่ได้ เท่านั้น มา อาจารย์พรเทพมา น้องเจ้ามา น้องเจ้ามา โอ้ หางเครื่องมา ได้สาม รางวัล ได้ซิง มาเรียงแถวหน้ากระดาน โชเฟอร์ เรียงหนึ่ง ให้มาเอาเงินรางวัล โชเฟอร์ให้มาเอาเงินรางวัล ผู้นายเป็นโชเฟอร์ขับรถมาให้มาเร็วๆ จักหน่อยมันก็สิหมดนี่จ้าข้อย ขอบคุณ อ้าว บ่แน่นอน โอ้ย ผมคือมักพี่อ้ายพลังแท้เนาะ เฮ้ย ผมว่าจังบ่มีเอื้อยจักคนแท้เนาะ แต่ละผู้อันผู้ตัดผมทรงคือข่อยว่าหั่นแหมพี่ ไปแซงในละพี่ ข่อยว่าข่อยเท่แล้วจังเท่กว่าข่อยไปอีกอยู่ โอ้ย ซอยจักโบกชนถอยแม่ ซอยพี่น้องฟังซอยครับ ฟังซอยล่ะพี่น้องฟังซอย ตบมือก็ตบมือซอยแน่ ตบมือก็ตบมือซอยแน่ นกจิบน่ะก็บินความป่าเหมา นกเป็ดน่ะก็บินความป่าเหมา ก็จังมายามกินเหล้ายาม กินเหล้าก็ชนแก้วชนแก้ว เหล้าขาวก็ชนแก้วชนแก้ว ลีโอก็ชนแก้วชนแก้ว เบียร์สังก็ชนแก้วชนแก้ว กินสองแปดห้าก็ชนแก้วชนแก้ว แต่ว่าฉี่กันแล้วก็เฉยไปเฉยมา เฉยไปก็เฉยไปก็เฉยไปเฉยมัน เฉยไปก็เฉยไปเฉยมัน จักว่าคันบ่คันฮอดบ่ปัดบ่ติง บ่ติงบัดเอามืออาชูนชิง ชูนชิง เอามืออาชูนชิงก็หนีหนีฮ้อน ฮ้อน ฉันดอก สวัสดี เจ้าอย่าเผลอเด้อ ทางหลังเจ้านั่นนะ เสียแท้ๆ แล้วเจ้ารักษาไว้ดีๆ เด้อ หางเจ้า มันสีคือกันแท้กับหางจนฟอดมาซั่นดอก ปาด พี่น้องจังนั้นมาคือฟังได้ฟังดีแท้แม่ ซอยจักบาทซะก่อน เหลียวหาหม่อง เหลียวหาอ้ายชายข่อย ปาด พี่มื้อนี้จักบาทเนี่ยพี่ มาหาน้องจักบาทเนี่ย หัวหน้าอย่าเหยียบเสียกล่ามกบไป จับมือจักบาทนะอ้าย ปาด น้องกลับเมือบ้านมื้อนี้สิไปตัดทรงนี่แหละพี่บัดนี้ โอ้ย อีพ่อลูกต่อว่าผู้ขานเท่คักแล้ว มาพ่ออ้ายชายข่อยแฮงเท่คัก สุดยอดจริงๆ สุดยอดจริงๆ ซอยจักโบกเจ้าก็ต่อคนได้อ้ายได้ชายข่อยแล้วบัดนี้ คือกันซ้ำเด้ล่ะ คือกันซ้ำแหม ปานเลข 12 วะ ซอยพี่น้องฟังซอยครับ ฟังซอยล่ะพี่น้องฟังซอย กะจังว่านกเป็ดน้อย โตเก่าก็โตเก่า โตเก่า เป็ดน้อยก็บินความป่าเหมา ป่าเหมา ข่อยคืออยากกินเหล้านำซุมเจ้าจักโบกแท้น้อ เนาะ ยืมนะพี่ ให้น้องให้นุ่งยืมจักบาทนะ เอื้อยเหล้านั่นแหม ตั้งอยู่ทางหน้าน่ะ เออ นั่นล่ะ โอ้ย น้อง ให้ข่อยสอบกินปาน อบต. วะนะ มาแล้ว มาแล้ว ถือจักบาทหัวหน้า บ่ต้องเฝ้าต้องฟังดอก งานแม่ข่อยตัวมื้อนี่ ข่อยมีหยังก็ข่อยขอกินไปซั่นตั๊ว แต่บ่มีอยู่เฮือนก็ อู้หู สองโบกซ้อนเลยติพี่ ไม่ใช่ปัญหา ไม่ใช่ปัญหา เออ จับ ขับให้น้อง ครับ ทาแก้วติแม่ โอ้ ใจเย็นๆ เด้อ ให้น้องนุ่งทองคาถอกคาถาเจ้ากันบ่ฮอดบ่ทันตี 4 มาแล้ว โว้ย มาแล้ว ทองคาถาเจ้ากันอันพี่อ้ายพลัง โอ้ ลาวสิฮู้จักนำข่อยบ่ เฮาคาถากันมา เจ้าสิฟังออกบ่อ้าย โอ้ ให้พี่นางข่อยแปลสู่ลาวฟังเด้อพี่เด้อ อีเมสะเมงงับแง ปิดบ่เจ็บมันเฮย ไผบ่เคยมันเมา เจียนบ่เศร้ามันหาก อยากบ่อยากก็ต้องกิน เจ้ผัดลิ้นมาแล้วครับ รสหวาน รับประทานง่าย ยาธาตุสี่ตรากิเลน แม่บ้านด่าเป็นประจำ เอาขึ้นไป เอาโจกขึ้นไป เอาขึ้นไป เอาโจกขึ้นไป ตาอ้ายจะถือไว้ทำไม น้ำข้อยกินหมดแล้ว แม่นถือไว้มันกะเหลือแต่แก้ว แม่นถือไว้มันกะยังแต่แก้ว น้ำข้อยกินหมดแล้ว ให้มาเอาแก้วคืนไป ฉันบอกว่า สวัสดี โอ้ยังบ่ ไปขอแน่ ขอบคุณค่ะผม เฮ้ย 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 ปั๊บ ปู๊ เฮ้ย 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 ปู๊ ก็ตอดไม้โอ้ย ก็ใช่ ในซอยชิงทองมากมาเลย ห้องน้ำบัดโน้น โอเค Here is my next guest coming from Thailand. Bye. โอ้ ข้อยจำมาแต่ท่าทางแล้ว โอ้ย สุดยอด อ้ายข้อยแม่ ป๊าด เล่าสวยเด้อ โอ้ย มาเลยข้อยสิซอยไทยทอยฝรั่งคือพี่อ้ายข้อย ซอย ซอยนกจิมนอนลาบินความไปผาย อันผู้ใดเฮียและข้อยสิส่งไปอยู่เมืองลาว อันผู้ใดเฮียขาวข้อยสิส่งไปอยู่ประเทศญี่ปุ่น อันผู้ใดเฮียจังเงียจังสดจังตูนข้อยสิส่งไปอยู่ประเทศสหรัฐ บ้านเฮานี่บ้านหยังก็หัวหน้า มันเพิ่นผู้ใดสิส่งไปอยู่สหรัฐ คันผู้ใดเฮียน้อยๆหัวรัด ให้ส่งมาอยู่บ้านหนองบอน ขอเสียงหน่อย อาจารย์ จับขี้ให้ข้อยจักบาทนี่ ข้อยเห็นสาวสายเดียวข้อยละคึดแล้วล่ะ จักว่าเป็นจังใด เฉียด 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 กินเหล้าแล้วข้อยก็ บ่แม่นเจ้าเมาเหรอ บ่ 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 บ่ได้พอปานใด มันก็ได้สองกงหนึ่ง คันข้อยมา มาเป่าเด้อพี่อ้ายเด้อ เชียร์พี่อ้ายพลังเอ้ย ลาเหลียวเบิ่งเมีย นอกเขานั้น มาอวบปานใส่สายเดียว ละเมียเจ้าของผัดเหี่ยว นอนหีเหลี่ยมมองมองสายถึงของอยู่ก่อน เหี่ยวกะเหี่ยวกะดอ มาแล้วขอบคุณเด้อพ่อเงินรางวัล ละเมียแต่แล้วสำแดง เธอกินแฮงก็เลยลมว่าสิแท้ก็เลยลม ได้ที่นี่ละอาจารย์ก็เลยต้องบอกเกินมัน เอาว่านะ ใจเย็นๆ เดี๋ยวข้อยไปท่องศีลจักบาทก่อนอะ ได้อีกแล้วปะนี่ สิบ่จบก่อนอยู่บ่ ขอบคุณค่ะ เอามาว่ากินเป็นแต่หมอแคนก็ได้ การสวดลวดก็คือการเจริญเติบโตของร่างกายหมอแคนนี่แหละ จ้า